అనంతపురం జిల్లా గుత్తి పట్టణంలోని బీసీ కాలనీలో గల మద్రసే ఇస్లామీ సవర్దియా షాలినగర్ గుత్తి నందు 3 సంవత్సరాలుగా ఖురాన్ కంఠస్థం చేస్తున్న 14 సంవత్సరాల వయసు గల హాఫీజ్ సయ్యద్ మొహమ్మద్ ఖాజా ఖిజర్ హుసేన్ ఖురాన్ హిఫ్జ్ పూర్తి గావించి గుత్తి, గుంతకల్, పామిడి, ఉరవకొండ, ఆదోని ఉలమాల సమక్షంలో ఈ నెల 2వ తేదీన ఉదయం ఫజ్ర్ నమాజ్ తర్వాత నుండి ఇషా వరకు పూర్తి ఖురాన్ను వినిపించి ఆ మద్రసా యొక్క మొదటి హాఫీజ్గా నిలిచి అందరి ప్రశంసలు అందుకోవడం జరిగింది. మద్రసా నిర్వాహకులు హాఫీజ్ అయిన బాలుని సత్కరించి అభినందించారు. ఈ కార్యక్రమంలో మద్రసా వ్యవస్థాపకులు అయిన హజరత్ సయ్యద్ అన్వర్ పాషా హుసేని సవర్దియా, మద్రసాలోని బోధకులు అయిన హజరత్ ఉఖ్రాన్, హజరత్ రఫీక్, హజరత్ హుసేన్, హజరత్ బాషా, హజరత్ గౌస్ మరియు ముఖ్య అతిథిలో విచ్చేసిన హజరత్ హాఫీజ్ నియాజ్ నిజామీ, హజరత్ నజీర్ సాహెబ్ మరియు ఇతర ఉలమాలు, పట్టణ హఫీజులు, సాహెబ్లు, పెద్దలు మరియు విద్యార్థుల తల్లిదండ్రులు పాల్గొని విద్యార్థిని అభినందించారు. ఈ మదరసా ఇదే విధంగా అభివృద్ధి చెందాలని అల్లాను ప్రార్థించారు. اللهم انهم عباد المغنيشا وهو قريب العالمين ومن كان يريد حق العمل فله في هديه ومن كان يريد حق الدنيا فاتنا وما نقرا من المسيح الا تلقاه على الذين ما لم يكن الله ولا تلقوا بينهم من مقال من الاشقاق بعيد ففي شراء ويتذكر من قال ان له عذاب اليم ترى من المشركين القدر ومن الذين عملوا الصالحات في رمضان جنتهم اجرا عند الله والغفور الكبير الذي بشر الله عباده الذين امنوا وعملوا الصالحات قلنا اسالوا عن هذا النزول واتقوا الله ومن يقدر مكفرا انه يعلم ان الله غفور شكور ان نقول ما هو واخر يوم يشهد كما نقول ونحن ونحن بمن ان المعلم وكذا وهو الذي خلق الانوار واسماء الكلمات وعمل ذلك ما نقول وتجيب الذين امنوا وعملوا الصالحات ويزيدهم يعملون وتجيب ويزيدهم يعملون قلنا برمنا عمال عمل لو تقوم الله من سمع وجل وغفر لنا من ربنا ما شاء انه يعلم ما بين اللهم انزل اول خالقه انه يراك غير المسيح وهو الذي يتلو غيره بعد ما امر به رحمه وهو الذي يحمد بيده وسمته وهو الذي يميت وهو على جميع لا يشاء وينصر